ㄷㄷ ㄷㄷ 이르리. 죄가 없다면 살아남겠지. 불가능하겠지만. 칼날은 처벌을 내리겠다! 불꽃이 진실을 드러내리다! 내가 바를 빛의 분노다! 불꽃이 널 치유하리. 정화의 불꽃이다. 널 두려워하라. 이래. 불꽃을 퍼뜨려. 형아. 난 두려워. 넌 안쪽받아냈어. ㄷㄷ ㄷㄷ 나를 연쇄죽고 싶어서 다시 태어났어 히야! 경위의 불꽃을 목도하라! 정의는 신속하게 단칼에 믿는 자에게 불멸의 삶이 열릴지니 정의의 불꽃으로! 악의 불꽃을 파괴하라! 불꽃이 널 치유하니 불꽃의 불꽃이 널 치유하니 불꽃의 불꽃은 이 땅을 맺을 수있다 다중에서 탈락하는 중 2-1 다음 영상에서 만나요.